수년간의 모험 끝에 필자의 휴대용 인터페이스 선택이 마무리되었다. 필자가 원했던 장비는 어느 정도 디지털적인 요소도 있으면서 친숙한 디자인을 가진 장비였는데 주변 작곡가한테 잠시 빌린 포커스라이트 2i2 4세대가 조건과 부합했다. 인풋 레벨이 디지털로 바뀐 점이 외부에서 레코딩을 받을 때 정확한 값을 설정할 수 있어 굉장히 마음에 들었다. 이전에 써봤던 장비라 그런지 필자의 휴대용 장비 빠르게 스며들었다. 외부 작업을 위해 맥북 에어 M1도 한 대 들였는데 잘 맞을지 써봐야 알겠지. 그런데 장비를 다 맞춰놓고 보니까 이전에 필자가 다룬 바 있던 ESI사의 새로운 오디오 인터페이스가 출시되었다는 소식을 듣게 되었다. 디자인을 봤는데 꽤 쓸만해 보였다. 새로운 장비? 이건 참을 수 없지. 수년간의 모험 끝에 필자의 휴대용 인터페이스 선택이 마무리되었다. 필자가 원했던 장비는 어느 정도 디지털적인 요소도 있으면서 친숙한 디자인을 가진 장비였는데 주변 작곡가한테 잠시 빌린 포커스라이트 2i2 4세대가 조건과 부합했다. 인풋 랩이 디지털로 바뀐 점이 외부에서 레코딩을 받을 때 정확한 값으로 설정할 수 있어 굉장히 마음에 들었다. 이전에 써봤던 장비라 그런가 빠르게 필자의 휴대용 장비에 스며들었다. 외부 작업을 위해 맥북 에어 M1도 한 대 들였는데 잘 맞을진 써봐야 알겠지. 그런데 장비 다 맞춰놓고 보니까 이전에 필자가 다룬 바 있던 ESI사의 새로운 오디오 인터페이스가 출시되었다는 소식을 듣게 되었다. 디자인을 봤는데 꽤 쓸만해 보였다. 새로운 장비? 이건 참을 수 없지.
Act like an angel and dress like crazy. Act like an angel and dress like crazy. All the girls say Valley, Valley. All the girls say Valley, Valley. All the girls say Valley, Valley. All the Valley girls. All the girls are yelling, yelling. All the girls are yelling, yelling. All the girls are yelling, yelling. All the Valley girls. Back in the days 미치매 미치지 못해서 더 이상의 끌림 앞에 거짓증언은 않지. 무슨 의미 또 무슨 가치 가는 건 불가능. Act like an angel and dress like crazy. Act like an angel and dress like crazy. All the girls say Valley, Valley. All the girls say Valley, Valley. All the girls say Valley, Valley. All the Valley girls. All the girls are yelling, yelling. All the girls are yelling, yelling. All the girls are yelling, yelling. All the Valley girls. Back in the days 미치매 미치지 못해서 더 이상의 끌림 앞에 거짓증언은 않지. 무슨 의미 또 무슨 가치